গুড়িত কাটিলছে। যে বেটায় আমার লাইফ নষ্ট করছে, আমার এই বারে কাম নষ্ট করছে, আর জিন্দেগিতে কোনো বেটি জীবন নষ্ট করছে না। ভাই, ওখানে একটু সুযোগ থাকে, বেটি পুরা মরাকে তোরাই অবস্থা আপনার বিদায় নিলাম। আর এই বন্ধু, ঔষধ যদি দরকার বা প্রয়োজন মনে করেন আপনারা চাইয়া দিন যান। আল্লাহ হাফিজ। আরে বাবা, খাইস না বুঝ, খাইস না বুঝ, ওটা কিতা, কিতা? এটা কিতা দেখি, ও ভাই, কিতা লাগি লইছো এটা? এটা আমরা কিডনির খাবে। হ্যাঁ? কিডনির খাবে। কিডনির খাবে, তোমার কিডনি ঠিক না নি? না বেটা, আমার কিডনি তো বেদনা করে। কত লইছো এটা? 100 টাকা। এই বেটা, এটা কত লইছো? ও চাচা, এটা কিতার ওষুধ? এটা দশমূলারি সিরাপ, আয়ুর্বেদিক ঔষধ। হ্যাঁ? দশমূলারি সিরাপ, আয়ুর্বেদিক ঔষধ। ও, এটা ওষুধ ওলা কাম করে নি? আয়ুর্বেদিক ঔষধ তো অবশ্যই। এখন রে বাবা, ই বাজার, গ্রাম অঞ্চলর বাজারো আইয়া যে ডায়লগ দেও। বুঝছি, বুঝছি। ইতা একবারে বেহাল ডায়লগ, ইতা ডায়লগ দিলে তো একবারে অবস্থা। না, বাদ নাই। আমি না, কোনটা কইছি? অনু, অনু ইগু কইলে। ইগু খাইলে রুচি বাড়বো, পেশাব পায়খানা ক্লিয়ার করবো। ইগু খাইলে চাবানি কামড়ানি বিবেচনা থাকতো না। ও বাদ খারাপ নাই। অশ্লীল ভাষা কথা কইতাম কেনে? না, বাদ কইছেন না কিচ্ছু তাই। না, ভালা অইলে তো ভালা, আপনার যদি ভালা অয় তো অসুবিধা নাই। আমরা, আপনার অফিস কোন জায়গায়? ফুলর মুখো বলতে সুমা মার্কেটে। পুরানা ফুলর মুখো। আমার বয়স অই গেছে কি 56, বাদ কওয়ার সময় রইল নি আপনে কউক্কা? বাদ কইলে না, অনো যে আপনে যে কইলা, ওটা ছবি দেখাইলা। ভাইজারে বুঝাইলা, ডাক্তার অকলে তো ইতা কয় না, ইলা ওটা তো খোলামেলা কয় না, খোলা কয় না। ডাক্তার অকলে খোলামেলা ই কথা কইছে। হ্যাঁ? ছবিটা দেখাইলাম মানে অনো একটা ছবি ও আমরা নেটর মাঝে পাইছিলাম, ও ছবিটা দেখাইয়া ও কথা কইলাম আর কি। হ্যাঁ। এখন কওয়ার লগে নু সব মানুষ গেলা গি, আপনে বুঝলা নি না? কিতা বুঝছইন নি কিতা অইছে? আমরা তো আটাই লিছি, আমরা পরিবেশ, পরিবেশ বুঝিয়া তো মাতা লাগে। পর্যন্ত কথা কইছি, কোনো কথা কইছি না। এখন আটাইবার সময় ছবি একটা সামনে করছে, মানুষরে দেখাই দিছে। আর কিতা?